麥冬千般配，首先揾到好搭配。好多人都唔知道麥冬係個寶，一年四季都少唔到。麥冬如果唔識配，你放最多落去啊，都係浪費。最近外邊嘅環境啊，都好需要麥冬。今日燕姐咧就同大家整理咗3個常用嘅搭配。第一款元氣組合，麥冬15克、黨參10克、黃芪10克、沙參8克，再加上紅棗3到4粒。第二個安神組合，麥冬10克、蓮子12克、茯苓10克、百合8克、紅棗4粒。第三款潤燥醋組合，麥冬10克、百合10克、沙參8克、玉竹10克、無花果6粒。第四款捱夜組合，麥冬10克、帶心嘅蓮子10克、花旗參5克、石斛10克。快啲將你哋嘅麥冬煲起嚟啦！